4.5톤 이상 화물차 건설기계 하이패스 충전기. 5위입니다. 4.5톤 이상 화물차와 건설기계 딱 G패스 하이패스 단말기로 통행료 할인받고 편리하게 운전하세요. 4위입니다. G패스 AP-500S 하이패스 단말기를 특별한 가격에 만나보세요. 지금 바로 확인해보세요. 3위입니다. 화물차 필수템 아이트로닉스 4.5톤 이상 하이패스 단말기로 G패스 할인받고 편리하게 통행하세요. 2위입니다. 빛나는 태양에너지로 충전하는 똑똑한 하이패스 에어포인트 G패스로 간편하게 통행료 결제하세요. 1위입니다. 하이플러스 심 하이패스 자동 충전 카드로 통행료 걱정 없이